concepts related to geometry. In this class, we will see some more concepts related to geometry. Let us start the class. So, ikkada manam chusukunnatlayite, for example, evaina n lines ana ichadandi. N lines are intersecting. N lines are intersecting. So, ee vidhanga n lines are intersecting ane ichi manake em adugutadante, number of intersecting points ani antadandi. Number of intersecting points. Intersecting points. So, number of intersecting points formula entante summation n minus 1. So, n intersecting lines. For example, idhoka line, idhoka line. Ee vidhanga number of lines are intersect avutunnayandi. Aithe manaki intersecting points enni unnai. Ee vidhanga intersecting points enni unnavi anante formula entante summation n minus 1. Summation n minus 1. Adhe vidhanga, for example, n points ichadandi. N points chesi ee n points tho how many number of intersecting lines ni form cheyochu, how many number of intersecting lines, how many number of intersecting lines ane form cheyochu ante ani formula entante nc2. So nc2 vachesi n points ichi number of intersecting lines adiginappudu, intersecting lines adiginappudu vachesi nc2 eyyalandi. Ala gaakunda n lines ane intersecting lines ichesi how many intersecting points annapudu summation n minus 1. So ivandi deeniki sambandhinchina konni basic things. Ade vidhanga manaku next concept vachesi triangles andi. So ikkada triangles chusukunnatlayite manaki ikkada chaala points ane cover cheyalsi untundi. So avento chuddam andi. First normal ga edaina oka triangle ane teesukunnatlayite ee vidhanga manaku triangle anedi form kavalante compulsory ga 3 points ane undalandi. So aa 3 points anevi joined by 3 lines. For example a b c. So ikkada ee vidhanga manaku form ayye figure manam entante triangle ani pilustam. So ikkada manaki ee abc anevi entante abc anevi vertices antamandi. abc are vertices. Ade vidhanga ikkada ab bc ac itlane antam sides antamandi. Ade vidhanga manaki angle a angle b angle c ikkada manam itlane antamante angles ani pilustam. So normal ga ఈ ట్రయాంగిల్ గాను చూసుకున్నట్లయితే ఫస్ట్ థింగ్ ఏంటంటే సమ్ ఆఫ్ ద యాంగిల్స్ ఏ ప్లస్ బి ప్లస్ సి ఆల్వేస్ 180 డిగ్రీస్ ఉంటుందండి. ఏ ట్రయాంగిల్ అయినా తీసుకోండి. సో ట్రయాంగిల్ అంటే సమ్ ఆఫ్ ద యాంగిల్స్ అనేది 180 డిగ్రీస్ ఉంటుంది. నెక్స్ట్ పాయింట్ అనేది చూసుకున్నట్లయితే మనకి ఫర్ ఎగ్జాంపుల్ ఈ విధంగా ఒక ట్రయాంగిల్ ఉందండి. సో ఈ విధంగా ఒక ట్రయాంగిల్ ఉన్నప్పుడు మనకి ఫర్ ఎగ్జాంపుల్ ఏ బిసి. సో ఇక్కడ ఫామ్ అయ్యే యాంగిల్ ఏబిఎక్స్, ఇక్కడ ఫామ్ అయ్యే యాంగిల్ వై, అండ్ ఇక్కడ ఫామ్ అయ్యే యాంగిల్ జెడ్ అనుకున్నాం అనుకోండి. సో ఇక్కడ ఫర్ ఎగ్జాంపుల్ కే అనే యాంగిల్ ఫామ్ అవుతుంది అనుకోండి. ఇక్కడ మనం చూసుకున్నట్లయితే ఈ జెడ్ ప్లస్ కే అనేది 180 డిగ్రీస్ అవుతుందండి ఫస్ట్ థింగ్. అదేవిధంగా ఈ కే అనే యాంగిల్ ఈక్వల్ టు సమ్ ఆఫ్ ది ఆపోజిట్ ఇంటీరియర్ యాంగిల్, సమ్ ఆఫ్ ది ఆపోజిట్ ఇంటీరియర్ యాంగిల్స్ అంటే కే ఈక్వల్ టు ఎక్స్ ప్లస్ వై అవుతుందండి. వెరీ వెరీ ఇంపార్టెంట్. సో ఎక్స్టీరియర్ యాంగిల్ అనేది ఆల్వేస్ ఈక్వల్ టు సమ్ ఆఫ్ ది ఆపోజిట్ ఇంటీరియర్ యాంగిల్స్, ఆపోజిట్ ఇంటీరియర్ యాంగిల్స్. సో ఇక్కడ ఈ కే వచ్చేసి సమ్ ఆఫ్ ద యాంగిల్స్ ఎక్స్ ప్లస్ కే, సమ్ ఆఫ్ ద యాంగిల్స్ ఎక్స్ ప్లస్ సారీ ఎక్స్ ప్లస్ వై, రైట్. నెక్స్ట్ అదేవిధంగా మనం చూసుకున్నట్లయితే ట్రయాంగిల్ ఎప్పుడైనా సరే ఈ విధంగా ఒక ట్రయాంగిల్ అనేది ఉందండి, ఈ విధంగా ఒక ట్రయాంగిల్ ఉందండి. ఈ ట్రయాంగిల్ ఎప్పుడైనా సరే ఈ ఎక్స్టీరియర్ యాంగిల్స్, సో దిస్ ఈజ్ వన్ ఎక్స్టీరియర్ యాంగిల్, అదేవిధంగా దిస్ ఈజ్ అనదర్ ఎక్స్టీరియర్ యాంగిల్ ఈ 2, అదేవిధంగా దిస్ ఈజ్ అనదర్ ఎక్స్టీరియర్ యాంగిల్ ఈ 3. ఈ ఎక్స్టీరియర్ యాంగిల్ సమ్ అనేది ఆల్వేస్ ఈ 1 ప్లస్ ఈ 2 ప్లస్ ఈ 3, ఎక్స్టీరియర్ యాంగిల్ సమ్ ఆల్వేస్ అనేది ఎంత ఉంటుందంటే మనకి 360 డిగ్రీస్ ఉంటుంది, 360 డిగ్రీస్ అనేది ఉంటుంది. అదేవిధంగా నెక్స్ట్ చూసుకున్నట్లయితే ఫోర్త్ వన్. సో ఫర్ ఎగ్జాంపుల్ ఏబిసి అనేది ట్రయాంగిల్ అండి, ఏబిసి దీనికి ఆపోజిట్ సైడ్ స్మాల్ ఏ లెటర్ బి, స్మాల్ బి లెటర్ బి, స్మాల్ సి. సో ఒక ట్రయాంగిల్ అనేది ఫామ్ అవ్వాలి అంటే కండిషన్ ఏంటంటే సమ్ ఆఫ్ ద ఎనీ టూ సైడ్స్ అనేది ఆల్వేస్ గ్రేటర్ దాన్ ద థర్డ్ సైడ్, ఏ టూ సైడ్స్ యొక్క సమ్ అనేది ఆల్వేస్ గ్రేటర్ దాన్ ద థర్డ్ సైడ్ ఉంటుంది. అదేవిధంగా బి ప్లస్ సి గ్రేటర్ దాన్ ఏ, అదేవిధంగా సి ప్లస్ ఏ గ్రేటర్ దాన్ బి. వెరీ వెరీ ఇంపార్టెంట్ అండి, మస్ట్ అండ్ షుడ్ కండిషన్ అండి. ట్రయాంగిల్ అనేది ఫామ్ అవ్వాలి అంటే ఎనీ టూ సైడ్స్ సమ్ తీసుకున్నప్పుడు అది గ్రేటర్ దాన్ ద థర్డ్ సైడ్ ఉండాలి. అదేవిధంగా నెక్స్ట్ చూసుకున్నట్లయితే ఫిఫ్త్ వన్. సో ఇది ఒక ట్రయాంగిల్ అండి, ఏ బి సారీ ఏ బి సి అండి, దీనికి ఆపోజిట్ సైడ్ స్మాల్ ఏ అనుకోండి, ఇది వచ్చేసి బి అనుకోండి, ఇది వచ్చేసి సి అనుకోండి. సో ఇక్కడ మాడ్ డిఫరెన్స్ తీసుకున్నారనుకోండి, డిఫరెన్స్ ఆఫ్ ద టూ సైడ్స్ అనేది ఆల్వేస్ లెస్ దెన్ ద థర్డ్ సైడ్. అదేవిధంగా బి మైనస్ సి లెస్ దాన్ ఏ, అదేవిధంగా సి మైనస్ ఏ లెస్ దాన్
mod B. So very very important ani sum anedi sum of any two sides anadi always greater than third side. Adhe difference of any two sides modulus iskovalandi, which is always less than the third side. Third side next adhe vidhanga manaki konni sarlu ela adugutadante ippudu edaina oka triangle ichadandi ee vidhanga idanga oka triangle ichadu A B C. Let it be in the opposite side small a and this is small b and this is small c anukunnamandi. So for example మనకి ఈ ఏ వాల్యూ ఇచ్చాడు బి వాల్యూ ఇచ్చాడండి, మనకి ఈ సి వాల్యూ అనేది ఏ రేంజ్లో ఉంటుంది అని క్వశ్చన్ అనేది అడిగినప్పుడు మనకి ఈ సి అనేది, ఈ సి అనేది ఏ రేంజ్లో ఉంటుందంటే మాడ్యులస్ ఆఫ్ ఏ మైనస్ బి లెస్ దాన్ మాడ్యులస్ ఆఫ్ ఏ ప్లస్ బి. సో మనకి ఈ సి వాల్యూ అనేది, సో ఈ టూ సైడ్స్ ఇచ్చాడండి, మనకి ఈ థర్డ్ సైడ్ యొక్క రేంజ్ అనేది ఎంత ఉంటుందంటే ఇన్ బిట్వీన్ మాడ్యులస్ ఆఫ్ ఏ మైనస్ బి టు ఇన్ బిట్వీన్ మాడ్యులస్ ఆఫ్ ఏ ప్లస్ బి. సో ఈ సి రేంజ్ అనేది ఎంత ఉంటుంది, ఏమైనా టూ సైడ్స్ ఇచ్చి థర్డ్ సైడ్ రేంజ్ ఎంత అంటే మోడ్ ఆఫ్ ఏ మైనస్ బి టు మోడ్ ఆఫ్ ఏ ప్లస్ బి, రైట్. నెక్స్ట్ అదేవిధంగా సెవెంత్ వన్ చూసుకున్నట్లయితే ఇప్పుడు ఇది ఒక ట్రయాంగిల్ అండి, ఇది ఒక ట్రయాంగిల్ అండి. సో ఇది వచ్చేసి యాంగిల్ ఏ, అదేవిధంగా యాంగిల్ బి, యాంగిల్ సి, దీనికి ఆపోజిట్ సైడ్ స్మాల్ ఏ స్మాల్ బి స్మాల్ సి. సో ఫర్ ఎగ్జాంపుల్ ఇది గ్రేటర్ అండి, ఇది ఒక యాంగిల్, దిస్ ఈజ్ అనదర్ యాంగిల్, దిస్ ఈజ్ అనదర్ యాంగిల్. సో ఈ ట్రయాంగిల్ ఎప్పుడైనా సరే ఈ గ్రేటెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ ఏదైతే ఉందో ఈ గ్రేటెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ ఆల్వేస్ గ్రేటర్ అండి. అదేవిధంగా స్మాలెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ అనేది స్మాల్ అవుతుంది, స్మాలెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ అనేది స్మాల్ అవుతుంది, గ్రేటెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ అనేది గ్రేటెస్ట్ అవుతుంది. వెరీ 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 ఇంపార్టెంట్ అండి, ట్రయాంగిల్ ఎప్పుడైనా సరే స్మాలెస్ట్ యాంగిల్కి ఉన్న ఆపోజిట్ సైడ్ స్మాలు, అదేవిధంగా గ్రేటెస్ట్ యాంగిల్, గ్రేటెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ లార్జ్, గ్రేటెస్ట్ గ్రేటెస్ట్ యాంగిల్కి ఆపోజిట్ ఉన్న సైడ్ ఆల్వేస్ లార్జ్ ఆర్ బిగ్గర్, రైట్. నెక్స్ట్ అదేవిధంగా మనం చూసుకున్నట్లయితే నెక్స్ట్ ఏమైనా ట్రయాంగిల్ ఇచ్చాడండి, ఈ విధంగా ట్రయాంగిల్ ఏ బిసి స్మాల్ ఏ స్మాల్ బి స్మాల్ సి అండి. ఫర్ ఎగ్జాంపుల్ ఇక్కడ వచ్చే యాంగిల్ యాంగిల్ ఏ యాంగిల్ బి యాంగిల్ సి, మనకి ఈ రేషియో అనేది ఎలా ఉంటుందంటే ఏ ఈస్ టు బి ఈస్ టు సి అనేది రేషియో ఈక్వల్ టు ఆల్వేస్ సైన్ ఆఫ్ ఏ ఈస్ టు సైన్ ఆఫ్ బి ఈస్ టు సైన్ ఆఫ్ సి, ఈ విధంగా ఉంటుందండి. అదేవిధంగా ఏ బై సైన్ ఏ ఈక్వల్ టు బి బై సైన్ బి ఈక్వల్ టు సి బై సైన్ సి ఈక్వల్ టు టూ ఆర్ ఈక్వల్ టు టూ ఆర్. ఇక్కడ ఆర్ అంటే ఏంటంటే సర్కమ్ రేడియస్ అండి, ఆర్ అంటే సర్కమ్ రేడియస్. నెక్స్ట్ అదేవిధంగా నెక్స్ట్ కనుక చూసుకున్నట్లయితే ఈ విధంగా ఒక ట్రయాంగిల్ ఇచ్చాడండి ఏ బిసి. సో ఇక్కడ వచ్చేసి మనకి యాంగిల్ థీటా అనేది ఫామ్ అవుతుందండి. లెట్ ఇట్ బి స్మాల్ ఏ అండ్ దిస్ ఈ స్మాల్ సి. సో ఫామ్ అయినప్పుడు మనకి ఇక్కడ బి ఫార్ములా ఏంటంటే బి ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ సి స్క్వేర్ మైనస్ టూ ఏసీ కాస్ థీటా. సో అదర్ సైడ్ అనేది అడిగినప్పుడు ఏవైనా టూ సైడ్స్ ఇంక్లూడెడ్ యాంగిల్ ఇచ్చి దానికి ఆపోజిట్ సైడ్ దానికి రిమైనింగ్ సైడ్ ఎంత అంటే బి ఈక్వల్ టు స్క్వేర్ రూట్ ఆఫ్ ఏ స్క్వేర్ ప్లస్ సి స్క్వేర్ మైనస్ టూ ఏసీ కాస్ థీటా, రైట్. నెక్స్ట్ అదేవిధంగా నెక్స్ట్ కనుక చూసుకున్నట్లయితే మనకి ఫర్ ఎగ్జాంపుల్ ఇది ఒక ట్రయాంగిల్ అండి, ఇది ఒక ట్రయాంగిల్ అండి ఏ బిసి, దీనికి ఆపోజిట్ సైడ్ స్మాల్ ఏ స్మాల్ బి స్మాల్ సి. సో పెరీమీటర్ ఆఫ్ ద ట్రయాంగిల్, పెరీమీటర్ ఆఫ్ ద ట్రయాంగిల్ అంటే ఏంటండి చుట్టుకొలత అంటాం, తెలుగులో కావాలంటే చుట్టుకొలత అంటాం ఏ ప్లస్ బి ప్లస్ సి. అదేవిధంగా సెమీ పెరీమీటర్, సెమీ పెరీమీటర్ అంటే ఏంటంటే పెరీమీటర్లో హాఫ్ ఉంటే దాన్ని సెమీ అంటాం, సెమీ అంటే ఏంటి హాఫ్, కాబట్టి ఏ ప్లస్ బి ప్లస్ సి బై టూ. సో నార్మల్గా ఈ సెమీ పెరీమీటర్ని ఎస్తో డినోట్ చేస్తామండి, ఎస్తో డినోట్ చేస్తాం. నెక్స్ట్ అదేవిధంగా నార్మల్గా ట్రయాంగిల్ యొక్క ఏరియా, సో ట్రయాంగిల్ యొక్క ఏరియా ఫార్ములా ఏంటంటే వన్ బై టూ ఇంటూ బేస్ ఇంటూ హైట్, వన్ బై టూ ఇంటూ బేస్ ఇంటూ హైట్. సో ఇది వచ్చేసి ఒక ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఫార్ములా అండి. నెక్స్ట్ అదేవిధంగా ఏరియాకి డిఫరెంట్ టైప్స్ ఆఫ్ ఫార్ములాస్ ఉన్నాయండి. సో ఇంకోటి ఏంటంటే స్క్వేర్ రూట్ ఆఫ్ ఎస్ ఇంటూ ఎస్ మైనస్ ఏ ఇంటూ ఎస్ మైనస్ బి ఇంటూ ఎస్ మైనస్ సి. సో కొన్నిసార్లు మనకి సైడ్స్ ఇస్తారు, ఓన్లీ సైడ్స్ ఇస్తాడు. సో అలాంటప్పుడు మనకి ఏరియాని ఫైండ్ అవుట్ చేయడం ఫార్ములా ఏంటంటే స్క్వేర్ రూట్ ఆఫ్ ఎస్ ఇంటూ ఎస్ మైనస్ ఏ ఇంటూ ఎస్ మైనస్ బి ఇంటూ ఎస్ మైనస్ సి. నెక్స్ట్ అదేవిధంగా కొన్నిసార్లు ఈ విధంగా ఇస్తాడండి ఏబి సైడ్స్ ఇచ్చి ఇంక్లూడెడ్ యాంగిల్ ఇచ్చి ఏరియాని ఫైండ్ అవుట్ చేయమంటాడు.
So, the formula is 1 by 2 AB sin theta. Sin of the angle theta. So, this is the area find out just half of AB into included angle sin theta. Right? So, next to types of triangles. So, here types of triangles are types of triangles. So, in the types of triangles first and scalar triangle and next second one which is manaki isosceles. Next third one which is equilateral. Next the general classification and based on angles and calculate just based on angles. Angles number chipta manaki acute angled, adevidanga obtuse angled. అదే విధంగా మనకి రైట్ యాంగిల్ అదే విధంగా రైట్ యాంగిల్ ఐసోస్లెస్. ఈ విధంగా మనకి డిఫరెంట్ టైప్స్ ఆఫ్ ట్రయాంగిల్స్ అనేవి ఉంటాయండి. సో మనం 1 బై 1 అనేది ఎక్స్‌ప్లెయిన్ చేయడం జరుగుతుంది. ఫస్ట్ మనం చూసుకున్నట్లయితే స్కేలార్ ట్రయాంగిల్ అండి. So, scalar triangle and triangle is a triangle and quantity, let it be A, B, C. So, scalar triangle and triangle is AB is not equal to BC is not equal to AC. Adevidanga angle A not equal to angle B not equal to angle C. And end meaning any sides are different. Adevidanga any angles are different. Avidanga triangle is scalar triangle. Next one, isosceles triangle. So, isosceles. So isosceles triangle and ఏంటండి ఏవైనా two sides అనేవి equal గా ఉంటే మనం ఆ triangle ఏమంటాం isosceles triangle అని అంటామండి. A B C. So for example ఈ two sides అనేవి equal అనుకోండి, A అనుకోండి and this is separate base B. So ఇక్కడ మనం చూసుకున్నట్లయితే isosceles triangle లో ఏవైనా two sides AB equal to AC. So side కు opposite ఉన్న angle అనేది దీనికున్న angle same and angle B equal to angle C. ఎందుకని నేను ఆల్రెడీ డిస్కస్ చేశామండి, ఆపోజిట్ యాంగిల్స్ సైడ్స్ అనేవి సేమ్ అయినప్పుడు దాని కరస్పాండింగ్ యాంగిల్స్ అనేవి కూడా సేమ్ అవుతాయి. ఈ సైడ్ కు ఆపోజిట్ యాంగిల్ C, ఈ సైడ్ కు ఆపోజిట్ యాంగిల్ B. ఈ రెండు సేమ్ అయినప్పుడు యాంగిల్స్ కూడా సేమ్ అవుతాయి. కాబట్టి యాంగిల్ B ఈక్వల్ టు యాంగిల్ C. రైట్. నెక్స్ట్ ఇక్కడ చూసుకున్నట్లయితే మనకి ఐసోసెలెస్ ట్రయాంగిల్ లో ఇది హైట్ అండి. సో ఈ ఐసోసెలెస్ ట్రయాంగిల్ మనం ఈ డ్రా చేసినప్పుడు ఇది ఇక్కడ యాంగిల్ అనేది 90 డిగ్రీస్ ఉంటుంది. కాబట్టి దీన్ని ఆల్టిట్యూడ్ అని పిలుస్తాం. సో ఇక్కడ ఆల్టిట్యూడ్ అనేది ఎగ్జాక్ట్ గా మిడ్ పాయింట్ కూడా ఉంటుంది. కాబట్టి ఇది బి బై 2, ఇది వచ్చేసి బి బై 2. సో ఇక్కడ మనం పైథాగరస్ థియరం గనక అప్లై చేస్తే ట్రయాంగిల్ ఈ ట్రయాంగిల్ లో సంథింగ్ లైక్ ఏబిసి డి అనుకోండి ఇది. సో ఏడిబి లో రైట్ యాంగిల్ ట్రయాంగిల్ సారీ పైథాగరస్ థియరం అప్లై చేస్తే ఏ స్క్వేర్ ఈక్వల్ టు హెచ్ స్క్వేర్ బై 4 సారీ హెచ్ స్క్వేర్ ప్లస్ బి స్క్వేర్ బై 4. సో దాన్ని సింప్లిఫై చేస్తే హెచ్ స్క్వేర్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ బై 4. So h square equal to 4a square minus b square by 4. So h equal to square root of 4a square minus b square by 2. So very important and so manaki isosceles triangle chesi height of the isosceles triangle adutha untadandi ani formula entante 1 by 2 minus square root of 4a square minus b square. So elagaina paraledu. So meer anukune dani batti right. Next equilateral triangle. So equilateral triangle ganu chusukunnatlayite equilateral triangle. So very simple and equilateral triangle lo anni sides ane manaki ela untayi equal ga untayi a b c ade vidhanga a. So all sides ab equal to bc equal to ac andi ade vidhanga all angles angle a equal to angle b equal to angle c which is equal to 60 degrees untundandi. So ee vidhanga unte mana triangle em antam equilateral triangle ani pilustam. So ikkada mana chusukunnatlayite anni sides ane equal kabatti ikkada height ane chusukunnatlayite h అండి, ఇది మిడ్ పాయింట్ కూడా పొంది కాబట్టి ఏ బై 2 అండ్ దిస్ ఈస్ ఏ బై 2. సో ఏ స్క్వేర్ ఈక్వల్ టు హెచ్ స్క్వేర్ బై ప్లస్ ఏ స్క్వేర్ బై 4. సో ఇక్కడ హెచ్ స్క్వేర్ ఈక్వల్ టు ఏ స్క్వేర్ మైనస్ ఏ స్క్వేర్ బై 4, దస్ ఈక్వల్ టు 3a స్క్వేర్ బై 4. దేర్ ఫర్ హెచ్ ఈక్వల్ టు రూట్ 3 బై 2 ఇంటూ ఏ. సో హైట్ ఆఫ్ ద ఈక్విలేటర్ ట్రయాంగిల్ ఫార్ములా ఏంటండి, రూట్ 3 బై 2 ఇంటూ ఏ. రైట్. నెక్స్ట్ ఏరియా ఆఫ్ ద ఈక్విలేటర్ ట్రయాంగిల్. ఏరియా ఈక్వల్ టు 1 బై 2 ఇంటూ బేస్. బేస్ ఈజ్ ఏ అండి, హైట్ ఈస్ రూట్ 3 బై 2 ఏ. సో దిస్ ఈజ్ ఈక్వల్ టు రూట్ 3 బై 4 ఏ స్క్వేర్. సో దేర్ ఫార్ ఏరియా ఆఫ్ ద ఈక్విలేటరల్ ట్రయాంగిల్ ఈస్ రూట్ 3 బై 4
a square root 3 by 4 a square. Next acute angle triangle and so acute angle triangle and aim lead and for example the triangle and next one acute angle triangle. Acute angle triangle. So acute angle triangle and aim lead ABC. So you could manapuna prati angle and less than 180 sorry less than 90 degrees. So for example ikkada 80 anukunnamandi so ikkada vachesi 70 ikkada vachesi 30 ikkada chusukunnattlayite anni angles anevi theta anade antundi in between 0 to 90 degrees kaabatti aa triangle em antam manam acute angle triangle ani pilustam. So ee acute angle triangle oka triangle anedi acute angle avvali anante for example sides ichchandi ee vidhanga something like abc ichchesi check whether it is an acute angle triangle or obtuse angle triangle anadu ankonde. So మన ఇక్కడ ఈ విధంగా సైడ్స్ అనేవి ఇచ్చినప్పుడు ఆ ట్రయాంగిల్ అనేది అక్యూట్ యాంగిల్ అవుతుందా లేకపోతే అబ్ట్యూస్ యాంగిల్ అవుతుందా అనేది ఎలా చెక్ చేస్తాం అంటే సో ఇక్కడ ఏవైనా సమ్ ఆఫ్ ద టూ సైడ్స్ స్క్వేర్స్ సమ్ ఆఫ్ ద స్క్వేర్స్ ఆఫ్ ద ఎనీ టూ సైడ్స్ ఇస్ గ్రేటర్ దాన్ థర్డ్ సైడ్ స్క్వేర్ అదేవిధంగా బి స్క్వేర్ ప్లస్ సి స్క్వేర్ గ్రేటర్ దాన్ ఏ స్క్వేర్ అదేవిధంగా ఏ స్క్వేర్ ప్లస్ సి స్క్వేర్ గ్రేటర్ దాన్ బి స్క్వేర్ సో ఈ కండిషన్ అనేది సాటిస్ఫై చేస్తే మనం ఆ ట్రయాంగిల్ ఏమనొచ్చు అంటే సింపుల్గా అక్యూట్ యాంగిల్ ట్రయాంగిల్ అని చెప్పొచ్చు. సో విత్ రెస్పెక్ట్ టు యాంగిల్స్ మాత్రం కంపల్సరీగా ప్రతి యాంగిల్ అనేది లెస్ దాన్ 90 ఉండాలండి. విత్ రెస్పెక్ట్ టు సైడ్స్ చెప్పేటప్పుడు మాత్రం సమ్ ఆఫ్ ద స్క్వేర్స్ ఆఫ్ ద ఎనీ టూ సైడ్స్ ఈజ్ ఆల్వేస్ గ్రేటర్ దాన్ ద స్క్వేర్ ఆఫ్ ద థర్డ్ సైడ్. రైట్ నెక్స్ట్ అదేవిధంగా మనకి అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ అండి అబ్ట్యూస్ నెక్స్ట్ వన్ అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్. సో ఈ అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ అంటే ఏంటండి సో వన్ ఆఫ్ ద యాంగిల్ అనేది గ్రేటర్ దాన్ 90 డిగ్రీస్ ఉంటుందండి. సో అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ చూసుకున్నట్లయితే మనకి ఈ విధంగా ఉంటుందండి సంథింగ్ లైక్ ఈ విధంగా ఉంటుంది అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్. ఫర్ ఎగ్జాంపుల్ ఇది 130 డిగ్రీస్ అనుకోండి సో లెట్ ఇట్ బి 130 మీన్స్ రిమైనింగ్ 50 అంటే 25 25. సో ఈ విధంగా ఉంటే మనం దాన్ని ఏమంటాం అంటే అబ్ట్యూస్ యాంగిల్. సో ఓన్లీ వన్ ఆఫ్ ద యాంగిల్ ఒకే ఒక యాంగిల్ కంపల్సరీగా గ్రేటర్ దాన్ 90 డిగ్రీస్ ఉంటుందండి. వన్ ఆఫ్ ద యాంగిల్ గ్రేటర్ దాన్ 90 డిగ్రీస్ ఇద్దాన్ని మనం ఏంటో అంటే అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ అని చెప్తాము. నెక్స్ట్ ఈ అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ కేసులో మాత్రం ఫర్ ఎగ్జాంపుల్ సైడ్స్ ఇచ్చాడండి ఏబిసి ఈ విధంగా ఇచ్చాడండి. సో ఒక ట్రయాంగిల్ సైడ్స్ ఇచ్చి అది చెక్ వెదర్ ఇట్ ఈస్ అన్ అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ ఆర్ అక్యూట్ యాంగిల్ ట్రయాంగిల్ అన్నాడు అనుకోండి. విత్ రెస్పెక్ట్ టు సైడ్స్ ఇచ్చినప్పుడు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ లెస్ దాన్ సి స్క్వేర్ అదేవిధంగా బి స్క్వేర్ ప్లస్ సి స్క్వేర్ లెస్ దాన్ ఏ స్క్వేర్ అదేవిధంగా సి స్క్వేర్ ప్లస్ బి సి స్క్వేర్ ప్లస్ ఏ స్క్వేర్ లెస్ దాన్ బి స్క్వేర్. సో ఈ కండిషన్ సాటిస్ఫై చేస్తే మనం ఆ ట్రయాంగిల్ని అబ్ట్యూస్ యాంగిల్ ట్రయాంగిల్ అని చెప్తాము. రైట్ నెక్స్ట్ రైట్ యాంగిల్ ట్రయాంగిల్ అండి. సో మనకు ఆల్రెడీ తెలుసు రైట్ యాంగిల్ ట్రయాంగిల్ వెరీ సింపుల్ అండి రైట్ యాంగిల్ ట్రయాంగిల్. సో ఏవైనా ఒక ట్రయాంగిల్ అనేది ఈ విధంగా ఉందండి వన్ ఆఫ్ ద యాంగిల్ అనేది కంపల్సరీగా 90 డిగ్రీస్ ఉంటుందండి. సో దెన్ వీ కెన్ సే దట్ ట్రయాంగిల్ యాజ్ ఏ రైట్ యాంగిల్ ట్రయాంగిల్ లెట్ ఇట్ బి ఏబిసి. సో ఇక్కడ మనకి 90 డిగ్రీస్కి ఆపోజిట్ ఉన్న సైడ్ ఏదైతే ఉందో దాన్ని మనం ఏమంటామండి హైపోటెనిస్ అంటాం హైపోటెనిస్ అని పిలుస్తాం. సో కండిషన్ ఏంటంటే ఫర్ ఎగ్జాంపుల్ ఇది ఏ అండి ఇది బి అనుకోండి ఇది సి అనుకోండి. సో పైథాగరస్ థీరం ప్రకారం హైపోటెనిస్ స్క్వేర్ ఈక్వల్ టు సమ్ ఆఫ్ ద స్క్వేర్ ఆఫ్ ద అదర్ టూ సైడ్స్ దట్ ఈస్ సి స్క్వేర్ ఈక్వల్ టు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. వెరీ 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 ఇంపార్టెంట్ అండి ఈ రైట్ యాంగిల్ ట్రయాంగిల్లో మనకి చాలా చాలా మోడల్స్ అనేవి ఎగ్జామ్స్లో ఎక్కువగా అడుగుతూ ఉంటాడు. సో నెక్స్ట్ వచ్చేసి ఇక్కడ మనకి ఈ రైట్ యాంగిల్ ట్రయాంగిల్లో మనకి ఏంటంటే పైథాగరస్ ట్రయాడ్స్ అని వస్తాయండి. సో అవేంటంటే పైథాగోరియన్ ట్రయాడ్స్ అవేం లేదండి. ఈ పైథాగోరియన్ ట్రయాడ్స్ని ఫైండ్ అవుట్ చేయడం సింపుల్గా ఒక ఫార్ములా ఉందండి ఎన్ అనేది ఆడ్ కనుక అయితే ఫార్ములా ఏంటంటే మనకి పైథాగరస్ ట్రయాడ్స్ ఏమొస్తాయంటే n² - 1/2 అదేవిధంగా n² + 1/2 అదేవిధంగా ఎన్ అనేది ఈవెన్ అనుకోండి సో అప్పుడు మనకి పైథాగరస్ ట్రయాడ్స్ అనేది ఏమొస్తాయంటే n(n/2)² - 1 అదేవిధంగా n/2)² + 1 ఏం లేదండి మనకు బెస్ట్గా తెలిసిందంటే 3, 4, 5 అనేది పైథాగరస్ ట్రయాడ్. ఎలా అంటే 5, 3, 4 సో 5² = 3² + 4² సో 5² = 5² సో ఇక్కడ ఎన్ అనేది 3 తీసుకుందాం అనుకోండి 3, 3² - 1 3² - 9 - 1 8/2 - 4 అదేవిధంగా 3² - 9 9 + 1 10/2 5 సరిపోయిందా. సో ఎన్ అనేది ఆట్ అయినప్పుడు మనకేమొస్తాయి 3, 4, 5
ఫర్ ఎగ్జాంపుల్ ఎన్ ఈవెన్ తీసుకున్నాం అనుకోండి, ఫోర్ తీసుకున్నాం అనుకోండి, ఫోర్ బై టూ, టూ స్క్వేర్ త్రీ మైనస్ వన్ సారీ నైన్ మైనస్ వన్ సారీ ఫోర్ బై టూ మీన్స్ టూ స్క్వేర్ మైనస్ వన్ త్రీ. అదేవిధంగా ఫోర్ బై టూ, ఫోర్ ప్లస్ వన్ ఫైవ్, సో ఫోర్ త్రీ ఫైవ్. సో ఈ విధంగా మనం ఈ పైథాగరస్ ట్రయల్స్ అనేవి సింపుల్గా ఈ ఫార్ములాతో ఫైండ్ అవుట్ చేయొచ్చండి. ఏం లేదండి, ఎన్ అనేది ఆర్డర్ అయినప్పుడు ఎన్ కామా ఎన్ స్క్వేర్ మైనస్ వన్ బై టూ, అదేవిధంగా ఎన్ స్క్వేర్ ప్లస్ వన్ బై టూ. అదే ఎన్ అనేది ఈవెన్ అనుకోండి, ఎన్ కామా ఎన్ బై టూ హోల్ స్క్వేర్ మైనస్ వన్, ఎన్ బై టూ హోల్ స్క్వేర్ ప్లస్ వన్. సో ఇవండి మనకి రైట్ యాంగిల్ ట్రయాంగిల్లో ఉన్నటువంటి బేసిక్ థింగ్స్. నెక్స్ట్ కనుక చూసుకున్నట్లయితే మనకి ఫర్ ఎగ్జాంపుల్ ఈ విధంగా ఒక రైట్ యాంగిల్ ట్రయాంగిల్ అనేది ఉందండి. ఈ విధంగా మనకు ఒక రైట్ యాంగిల్ ట్రయాంగిల్ ఉంది, నైంటీ డిగ్రీస్ అండి. సో ఇది హైపోటెనియస్, ఇది హైపోటెనియస్ అండ్ ఇది మిడ్ పాయింట్ కూడా ఇలా పాస్ అవుతుందండి. సో మిడ్ పాయింట్ అండి, సారీ నేను ఎగ్జాక్ట్గా ట్రా చేయలేదు ఇక్కడ, లెట్ ఇట్ బి మిడ్ పాయింట్ అనుకోండి. సో ఈ మిడ్ పాయింట్ అనేది ఫామ్ అయినప్పుడు ఫర్ ఎగ్జాంపుల్ ఏబిసిడి అండి. సో ఇక్కడ మనకి ఏడి అనేది ఏమొస్తుందంటే హాఫ్ ఆఫ్ బీసీ వస్తుందండి, హాఫ్ ఆఫ్ బీసీ, వెరీ వెరీ ఇంపార్టెంట్ అండి. సో ఈ రైట్ యాంగిల్ నుంచి మనం హైపోటెనియస్కి ఒక లైన్ డ్రా చేసినప్పుడు అది మిడ్ పాయింట్ కూడా పాస్ అవుతుంటే ఆ లెంత్ ఎంత ఉంటుందంటే హాఫ్ ఆఫ్ ద హైపోటెనియస్ అనేది ఉంటుంది, రైట్. నెక్స్ట్ అదేవిధంగా మనకి చూసుకున్నట్లయితే ఇంకా ఈ ట్రయాంగిల్స్లో మనకి డిఫరెంట్ మోడల్స్ అనేవి అడుగుతూ ఉంటాడండి. ఫర్ ఎగ్జాంపుల్ అదే సేమ్ మోడల్ అండి, వన్ మినిట్. ఈ విధంగా ఒక ట్రయాంగిల్ అనేది ఉందండి, ఏబిసి అండ్ ఇది వచ్చేసి మనకి ఏడి అండి. సో ఇక్కడ వచ్చే యాంగిల్ వచ్చేసి 90 డిగ్రీస్ అండి. సో ఇక్కడ వచ్చేసి మనకి ఏడి స్క్వేర్ ఈక్వల్ టు బీడి ఇంటూ డిసి. అదేవిధంగా ఏడి వచ్చేసి మనకి ఏమవుతుందంటే స్క్వేర్ రూట్ ఆఫ్ బీడి ఇంటూ డిసి, వెరీ వెరీ ఇంపార్టెంట్ అండి. సో ఎప్పుడైనా సరే ఇక్కడ ఫామ్ అయ్యే యాంగిల్ అనేది ఆపోజిట్ నుంచి గీసినప్పుడు 90 డిగ్రీస్ అనేది ఉంటే ఇక్కడ మనకి లెంత్ ఏడి వచ్చేసి మనకి ఏమవుతుందంటే స్క్వేర్ రూట్ ఆఫ్ బీడి ఇంటూ డిసి, రైట్. నెక్స్ట్ అదేవిధంగా ఫర్ ఎగ్జాంపుల్ ఈ విధంగా ఒక ట్రయాంగిల్ ఉందండి, రైట్ యాంగిల్ ట్రయాంగిల్, ఇక్కడ 90 డిగ్రీస్ అండి అండ్ లెట్ ఇట్ బి ఏబిసి సైడ్స్ అండి అండ్ లెట్ ఇట్ బి ఏ అండ్ లెట్ ఇట్ బిసి సారీ బి అండ్ దిస్ బీసీని సి అనుకోండి. సో ఇక్కడ ఈ విధంగా డ్రా చేసినప్పుడు మనకి ఇక్కడ 90 డిగ్రీస్ అనే యాంగిల్ అనేది ఫామ్ అయింది. సో లెట్ ఇట్ బి డి, సో ఈ బీడి లెంత్ ఎక్స్ అనుకోండి, అదేవిధంగా ఈ డిసి లెంత్ వై అనుకోండి, ఇక్కడ సి వచ్చేసి మనకి ఎక్స్ ప్లస్ వై అండి అండ్ ఏడి వచ్చేసి పి అండి, ఏడి వచ్చేసి పి, రైట్. సో ఇక్కడ మనకి కొన్ని వెరీ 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 ఇంపార్టెంట్ ఫార్ములాస్ అనేవి ఉన్నాయండి. అవేంటంటే మనకి పి రావాలి అని అంటే పి లెంత్ కొన్ని ప్రాబ్లమ్స్లో లెంత్ ఆఫ్ ద ఏడి అన్న ఇక్కడ పి అనుకున్నామండి, ఆ పి ఈక్వల్ టు ఏబి బై సి, ఏబి బై సి. అదేవిధంగా ఈ పీకి ఇంకో ఫార్ములా ఉందండి, అదేంటంటే రూట్ ఆఫ్ ఎక్స్ ఇంటూ వై. సో ఈ ఎక్స్ వై దానికి మల్టిప్లై చేసి స్క్వేర్ రూట్ తీసుకున్నా కానీ మనకి ఈ లెంత్ పి అనేది వస్తుంది. నెక్స్ట్ అదేవిధంగా మనకి ఇంకా చూసుకున్నట్లయితే ఎక్స్ ఎక్స్ ఫార్ములా ఏంటంటే ఇక్కడ ఏ స్క్వేర్ బై సి, అదేవిధంగా వై ఫార్ములా ఏంటంటే బి స్క్వేర్ బై సి, అదేవిధంగా ఎక్స్ ఈస్ టు వై ఫార్ములా ఏంటంటే ఏ స్క్వేర్ ఈస్ టు బి స్క్వేర్, ఏ స్క్వేర్ ఈస్ టు బి స్క్వేర్. ఇక్కడ ఏం లేదండి, వెరీ సింపుల్. ఇవన్నీ కూడా ఇక్కడ ఇది ఎలా వచ్చింది అని అంటే ఇక్కడ చూసుకున్నట్లయితే ఫస్ట్ ట్రయాంగిల్ ఏబిడిలో చూసుకున్నట్లయితే హాఫ్ బేస్ బేసిస్ ఏ ఇంటూ బి, అదేవిధంగా ఇక్కడ హాఫ్ సి ఇంటూ పి. సో ఇక్కడ హాఫ్ ఆఫ్ గెట్స్ క్యాన్సిల్, పి ఈక్వల్ టు ఏబి బై సి, పి ఈక్వల్ టు ఏబి బై సి. నెక్స్ట్ అదేవిధంగా మనకి రిమైనింగ్ ఫార్ములాస్ కూడా ఈ విధంగానే డెరైవ్ చేసుకోవచ్చు. సో ఈ విధంగా మనకి ట్రయాంగిల్ ఇచ్చేసి ఎనీ క్వశ్చన్ అనేది అడగొచ్చండి, ఈ ఏడి లెంత్ ఎంత, లేకపోతే ఒక్కోసారి ఇవన్నీ ఇచ్చేసి ఏ లెంత్ ఎంత, లేకపోతే ఇవన్నీ చేసి ఎక్స్ లెంత్ ఎంత, ఇవన్నీ చేసి వై లెంత్ ఎంత అడిగినప్పుడు మనకి ఫార్ములాస్ అనేవి డైరెక్ట్గా ఈ విధంగా ఉంటాయండి. సో ఇవన్నీ కనుక గుర్తుపెట్టుకుంటే సింపుల్గా మనకు ప్రాబ్లమ్ సాల్వింగ్ అనేది చాలా ఈజీ అవుతుంది, రైట్. నెక్స్ట్ చూసుకున్నట్లయితే మనకి రైట్ యాంగిల్ ఐసోసెలస్ ట్రయాంగిల్, రైట్ యాంగిల్ ఐసోసెలస్ ట్రయాంగిల్. సో ఈ రైట్ యాంగిల్ ఐసోసెలస్ ట్రయాంగిల్ ఎలా సాల్వ్ చేయాలి? సో రైట్ యాంగిల్ ఐసోసెలస్ అంటే ఏం లేదండి, సో ఇక్కడ మనం చూసుకున్నట్లయితే ఇది వచ్చేసి 90 డిగ్రీస్ ఉంటుంది, ఇది వచ్చేసి 45 డిగ్రీస్ అండ్ ఇది వచ్చేసి మనకి 45 డిగ్రీస్. సో ఈ విధంగా ఉండ మనం దాన్ని రైట్ యాంగిల్
at the same time isosceles. Isosceles in the kind of angles and same down, two angles same down. Kabati, other than Marcosari with the angles ratio 45, 45, 90, that equal to 1:1:2, even the angles ratio chi. Sides ratio and the third sides ratio and the sides ratio adding up to market 1:1:2. So angles ratio 1:1:2 one up to sides ratio and 1:1:2 outundi. Right. So even the manake is geometric summation basic concepts. So with the part in the remaining things are even next class will discuss it in the video can make much and the Katsanga, my channel BrainBuzz Academy subscribe chandy, other than my friendship share chandy. Thank you.